పిల్లలకి నచ్చే ప్రొడక్ట్ తో మీ ముందుకొచ్చేసాం. అదే బిగ్ ట్రాన్స్ఫార్మింగ్ రోబో హెలికాప్టర్. ముఖ్యంగా ఇది చక్కగా బహుమతి ఇవ్వడానికి అద్భుతంగా ఉంటుంది. ఇది ఒక 2-in-1 టాయ్ అని చెప్పొచ్చు. ఎందుకంటే హెలికాప్టర్ లాగాను అండ్ అది మాత్రమే కాదు, హెలికాప్టర్ కాస్త రోబోగా కూడా మారే అవకాశం ఉంది. మరలా అది హెలికాప్టర్ గా మారుతుంది కాబట్టి చాలా అద్భుతంగా ఉంది. ముఖ్యంగా దీని యొక్క 3D లైట్స్ అనేవి చాలా సూపర్ గా ఉన్నాయి అండ్ దాంతో పాటు చక్కని మ్యూజిక్ కూడా. అండ్ ముఖ్యంగా చూస్తున్నారు కాబట్టి పిల్లలు కూడా దాన్ని నాన్ స్టాప్ ఎంటర్టైన్మెంట్ ఇంకా ఫన్ తో కూడింది కాబట్టి ఈ టాయ్ ఒకటి హై క్వాలిటీ ప్లాస్టిక్ తో తయారు చేయబడింది అండ్ చాలా అద్భుతంగా కూడా పనిచేస్తూ ఉంటుంది. బంప్ అండ్ గో టెక్నాలజీ ఉంది కాబట్టి ఏదైనా ఒక వస్తువు అడ్డంగా వచ్చినప్పుడు అది తిరిగి మరలా వెనక్కి ప్రయాణిస్తుంది. అండ్ అలాగే 3AA బ్యాటరీ కూడా లభిస్తుంది కాబట్టి వెంటనే ఆర్డర్ ని ప్లేస్ చేయండి.